칼리일 지브란 길 끝에는 무엇이라도 있고 무엇과도 만나기 때문이다. 우리는 모두 자신이 꿈꾸어온 최선의 길로 들어설 수는 없다. 그래도 가야 한다. 들어선 길이면 길이기 때문에 바르게 걸어야 한다. 잘못 들어선 길 그 길에도 기쁨과 슬픔이 있기 때문이다. 나를 꿈꾸게 하는 돌은 어디에나 있고 패랭이꽃 한무더기쯤은 어디에라도 있기 때문이다. 파랑새도 길 위라면 어디든 있기 때문이다. 우리가 기뻐한다 해도 우리의 기쁨은 우리 속에 있는 것이 아니고 인생 그 자체 속에 있는 것이며 우리가 고통을 당한다 해도 고통은 우리의 상처 속에 있지 않고 가슴 속에 있는 것이다. 낙관론자는 장미꽃만 보고 그 가시를 보지 못하며 염세주의자는 장미꽃은 보지 못하고 그 가시만 보게 되는 것이다. 그런 길은 없다. 베드로시안 아무리 어두운 길이라도 나 이전의 누군가는 이 길을 지나갔을 것이고 아무리 가파른 길이라도 나 이전의 누군가는 이 길을 통과했을 것이다. 아무도 걸어가 본 적이 없는 그런 길은 없다. 나의 어두운 시기가 비슷한 여행을 하는 모든 사랑하는 사람들에게 도움을 줄 수 있기를 들려주세요. 香精